দেখেনি এ ফুকা দিশারি মানকে পড়ছি বাবু কাইটা বলে দেখনি মোকে থেকে দেখনি রাতি দিন দুকবার আয় হাই দিন ले दे चिपटा तने ओसो कर देला हाय दिले खाए बाके मोर दुका पाका साड़ी गला देखनी केते देखनी ये दे बड़ा बड़ा डॉक्टर लगे गली ये देख केते बड़ा बड़ा इंजेक्शन मारैली ये मोर गागर देखनी कोत कोता ओतले मारैली मिसा देखनी कोनी यार डॉक्टर मोर सुजा मोर पेट दुका ना छाड़ते रोला नहीं ये दिसारी बढ़िया दिसारी खाइटा मोके दिसारी के दक दक मा लागसी देखनी ओसो कायला दिन ले देखनी मिसार पेट दुका मिसा धीरे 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 चढ़ते गला हर देखनी है मोके तार चिकोता मने पड़ती আছে देख देख पड़ा लागसी আছে সত্যি বাবু কাইটা করবিস আজিকালি দিশার কি মিসা বিশ্বাস করবার আয় হ্যাঁ দেবতা ডুবা মানে বিশ্বাস করবার আয় ইয়া দে डॉक्टर के मिसा है दे विश्वास ना करवा रहे देखनी मुई तो केतक डॉक्टर करली रली आल कोनी डॉक्टर लगे गले देखनी अटकी लगा इंजेक्शन मन भूसा एली बने काइटा चाड़सी हैं ना चाड़ला महाप्रभु मात्र बेटायला मोर घरी आनी घरी आयला ए चाटला मात्र बाबू सत्य चाटला मगे कायटा मात्र से दिसारी बाबू को दक दक परा लागसी আছে फोन लगाई बोलबी আছে फोन तो मोर मिसा नसी गला আছে कोनी मिसा लगाई देबास के पिला मन फोन चनक देबास देबास देते बाबू देते फोन लगाई रे फोन नंबर देला আছে हां मगे दक दक परा लागसी तार चिकता मने पड़सी जड़की देली मिसा कायले बसले तार कथा चिंता लागसी আছে हां एंती दिसारी का आरी मई बोतल एक चाड़े दुई बोतल देती देखनी सत्य यार हां सत्य नोनी कायटा बोलबी ऐसे दे आजकल दिसारी गुनिया को विश्वास करबार हां डॉक्टर चिना करबार देखनी मई केते या दे दुख देखनी या दे पेट दुखा का चोर बर होय बाराय मात्र चढ़ाई देला या देखो चिपटा ताची देला री हां कड़की मा चिपटा देला नहीं जाड़ा जीवा बेला का बोला जाड़ा जीवा बेला कई देली खाई दिले नहीं धीरे धीरे जा कौन ये दिसारी आज्ञा जुआर नमस्कार आइलास नी आइली केटली बोले मिसा आइलास तोमर चिकता सुरता करते रहली मोर कथा हां हां मोर कहवा कथा सामान्य सिवते बरी ए प्रभु कौन लगा तुस मोर कोन देवता मत सामान्य मोर मार मुई जाटा सविता हां सविता ओय खाइटा भावते लुस रे खाइटा भावते रहली बोलले हैं येते मोर देला सका तोमर देला सो कायली देखनी खाई देली तुम जनता सांगबाक सेंता खाई देली कायला दिनले देखनी मोर पेट दुका मिसा चाडला हर कायटा कोई भी रे दिसारी बाबू कायला बोले देखनी अरे केंता केंता लागसी আছে কি मोके केंता केंता लागसी আছে गो तो कोई भी আছে ये मारन हां सोते केंता केंता লাগিছে मोके देखनी पेट भीतर है देंती तोमर कथा बुक बक कथा मने पड़सी আছে जड़की देखले तोमर कथा देखनी आइते आले होता को लोग देखती आले ता पूरा लागसी আছে मोटा तोमर इतना देखा मुइताना बड़ा पुगा दिसारी की तोमर इतना आख सोते केंता सते मो पुगा दिसारी बाबू तुमके देखनी ना दकले दक दक परा लागसी केंता का चियाल देखनी जड़की देले तोमर चिका के दक दक परा लागसी जेने गले तोमर चिका दक दक परा लागसी हां हां तोमर चई के देखला मा लागसी हां तोमर मूर्ति गठन के देखला परा लागसी तुम काय ओसो देला साले भगवान देखनी मोर पेट दुखा कमला आएले तोमर कथा बारी मने पड़ला तर बाबा के मने ना पड़े मुई तो पेट दुआ ओसो छाड़ी करे मुई नहीं हो सकते मुई पण तो बकवा बांडा काय करबे दुईटा चिपटा कोटकी संग रेला कि नहीं सोते की छबिता एंती लागसी आते सत्य आय एले ए दे हां मुई तो कोट कथा कहबी काय कथा
কইবাস কইবি হালকুয়া কাই কথা কইবাস হালকুয়া সবিতা হ্যাঁ এ দে মোকে তুই মিশা কাই সুন্দর দিছি বাসিস রে মুই হুম মোকে তো ভারি সুন্দর বল ভাই কেতেক দাগড়া মন মোর পিটি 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 এ ভাই হ্যাঁ কাইটা তো পিটি পিটি এ ভাই মুই পেন্ডম কি লাদা নেলি বললে নাই এ দে তোর পিটি পিটি এ ভাই একা হ্যাঁ মোচি মনার মাক বুনো নো কুদে কুদে বল ভাই তোকে কুদে কুদে তোর হ্যাঁ। পিটি পিটি এ মুই চমে চমে আইলি কাই হাইলুস সিটা হাইলুস কইবি তুই তো কোট কথা কইবি বলবি হাল ক কাই কথা কইবিস ক তুই যাইটা কইলে মেরি রিসা নাই মাপ্রু সত্যে সত্যে। তুই মোর মাপ্রু আই মোকে পেট দুকা চাড়াই লিয়াস মকে মহাপুর ভাই বলছি আছে আমি কেড়ে বলি আর মকে বল পাইছি মদন কথা কইবি বলবি সেটা নাই এ সবিতা হয় এ দে হ্যাঁ মুই তো কলফ লেখা মন করবি হ্যাঁ মারান মোকে তোকে তো আর মোকে মন করলাস নি নাই তোরা আকে নাই ওই তোকে তো করবি নাই এটা আর সুযোগ না মিলে हाँ यंती दिसारी गुड़िया के बोल पाई रेले बढ़िया एसी हाँ नहीं ए मिसाई के बोल देवी आका এ দিশারি এ দিশারি বলিছে মুই আর দিশারি কে দিশারি মুই তো কার তার তার মূর্তি গঠন দেখে মুই আর বয়া বয়া এ আরে বাড়ি বুড়তে আছে মারান রে এ দে মুই কই বি কোন কথা বলবি আছে को काय এ দে সতে সতে রে তুই মুই তোকে মন করে তুই কেনতা বলবি আছে সে मोई मिसा तो मन कर लीनी মারা जोन दिल तोमर होसो कायली से दिल ने मी तुमके आका मने मने सुरता कर लीनी जोर मन भितरे तुमके बसा करला তোমার ছাতি ভিতরে তুমি সতে গিরি সবিতা হ্যাঁ। সতে গিরি সতে মারান মই तुमके এন্তি ভাল পাইলিনি জানাস কি নাই কেড়ে কিন কেড়ে কিন পড়লে দে गारिया गारिया आंडी आंडी नकी नकी मोटकी मोटकी गिना गिना बोल पाइलिनी এটা আর কেনতা বল পাই আডি আডি গারিয়া গারিয়া সতে কি রে সবিতা সতে মুই মিছা তো কপরা বল বল পাইলে নেনতি এলে সতে মারান আরে কাই কাছে তা আমার মন কে লুচাই করে মুই রাখো তা পতি গারিয়া গারিয়া আডি আডি বল পাই মুই ফোন বাস্তা বাস্তা কুইন্টাল কুইন্টাল মা বাস্তা বাস্তা কুইন্টাল কুইন্টাল সতে সতে রে এন্তা এলে মারান মার জড়ি জম লাভতে রে তো কেন কইবি তেবে হালকো এই গটলা কথা কইতে রিবাজ যে হ্যাঁ কাইটা বলে এ আই লপো লপো হ্যাঁ আই লপো লপো আই লপো লপো আই লপো লপো বলে এটো কি বল কাইটা বল বারছি মোকে এটো কি তুই জানি রবুস কাইটা বলে কইলা দি আই লপো লপো বলে কি আছে হ্যাঁ এ বাউডি হ্যাঁ আই লপো লপো মই জপো জপো আই লপো লপো বলে মই জপো জপো ওই বিয়েছে নাই রে বলে মুই তো কমন করিলে বলে আই লপো লপ ও লপ আই বলে আই লপো ইউ আপি হ্যাঁ আমি মুই নাই জানি ইংলিশ আই লভ ইউ আই লাভ ইউ আই লভ সেম টু ইউ হ্যাঁ সেম টু ইউ কোন লোক সেম টু ইউ সেন্তিও কি হ্যাঁ সেন্তি এখানে হ্যাঁ মকে কাই জানা শুনি রলি মোবাইল তানে গট্টগির কথা এটা মনে আছে মকে এ মা যে জেন্তি মু সেন্তি বললা পড়ে ये पुकार दे जयंती है पेंडम वाले सीधे তোকে ফুকি দেখবে से एले एसी बितेबे সতে या दे সতে দিছারি বাপরু लोग ये लोग काउ काय या दे হ্যাঁ ये ती गोटे के तले बढ़िया आता बोलते रहिली জমা सतेर लाजे न হবে মকে এন্তি তি কইলানি হ্যাঁ? বলে কাটা ये तार ये बाटे उल्टा पड़ गलानी ये ती गोट सते मार দেবী ये দেবী दे बोल মাতর মকে না দক বুস হ্যাঁ तो के ना देखी আকিলি মিরো বুস আকেলি हाँ, মি এটা ये कौन मर गला अकेले में बोल ये सविता হ্যাঁ आई लव यू I love you. I love you I love you. I love you.
হালে মরনা পুকা ডিসারি করি দেলি কগে দাঁড় পুকা মরনা পুকা ডিসারি করি দেলি তোকে দাঁড় পুকা গটি মুটি হস দেলি তোকে ছাড়ি গালা তোর পেট দুকা গটি মুটি হস দেলি তোকে ছাড়ি গালা তোর পেট দুকা তুই কায় মনোর রানী তুই কায় মনোর রানী আরে ভাল পাইবি আতে তোকে একা আরে ভাল পাইবি আতে তোকে একা গটি মুটি হস দেলি কাই ছাড়ি গালা তোর পেট দুকা গটি মুটি হস দেলি তোকে ছাড়ি গালা কাই পেট দুকা মরনা পুকা ডিসারি করি দেলি মুই ঝাড় পুকা মরনা পুকা ডিসারি করি দেলি তোকে ঝাড় পুকা গটকি মুটি ওস দেলি তোকে ছাড়ি গালা তোর পেট দুকা তুই মর মনোর রানী ভাল পাইবি ভাল পাইয়া দি তোকে একা গটকি মুটি ওস দেলি তোকে ছাড়ি গালা তোর পেট দুকা গটকি মুটি ওস দেলি তোকে ছাড়ি গালা তোর পেট দুকা তুই একা মনোর রাজা মুই তোর রানী তুই একা মনোর রাজা মুই তোর রানী আরে মুই মিশা ধীরে ধীরে ভাল পাইলিনি আরে মুই মিশা ধীরে ধীরে ভাল পাইলিনি তুই একা মন নারী তুই একা মনোর রাজা মুই তোর মনোর মুই একা তোর মনোর রানী তুই একা মোর মনোর রাজা মুই একা তোর মনোর রানী তুই একা মনোর রাজা মুই তোর রানী আরে ধীরে ধীরে মুই তোকে ভাল পাইলিনি আরে ধীরে ধীরে মুই তোকে ভাল পাইলিনি তুই আমাকে ওসো দেলিস গাই তুই ওসো দেলিস গাই ছাড়ি গেলাম মোর পেট দুকা তুই আমাকে ওসো দেলিস গাই ছাড়ি গেলাম আরে ছাড়ি গেলাম মোর পেট দুকা আরে তুই মোর মনোর রাজা ভাল পাইবে যে মুই আরে ভাল পাইবে যে মুই তোকে একা তুই মোর মনোর রাজা ভাল পাইবে যে তোকে একা
মাতার মোর মাপুর মোর কথা শুনলাম মাতার যাই এ সবিতা হ্যাঁ এবার চিন্তা নাই কর নিবে তো গোটা কথা কইবি সতে রে হ্যাঁ ফুকা দিশারি বাবু আহ, খাইটা বললে কাইটা রে মুই মিশা হ্যাঁ মোকে কোনি লোক বাক নাই হ্যাঁ, একলা একা হ্যাঁ, মুই মিছে একলা একা রে টাকা আছে এই মোকে তুই মোকে নাই হ্যাঁ, তোর ঘরে নেবুস কি মোর ঘরে হ্যাঁ তো কার নানি তোর বলে কন্যা করে মোকে নেই যা ইয়ে, ওই তোর রানী এবি ইয়ে বাবা রে সতে কি রে মুই আর এই তিনার এই তোর ঘরে কে নেই যা মোকে তার গাড়িটা কইবি তার তো তো সাঙ্গে সাঙ্গে বেটি নেবি কুকুরা নিও পড়াইবে সাঙ্গে সাঙ্গে বেটি নেবি বত্তকে মুই ভাবি করে আইলি আছি আরে গায় আ কাকা দেরি করবি হ্যাঁ? যো তোমার ঘরে মোকে নেই যা আজি তানু তুই মোর মাইছি মুই তোর মনুষ হ্যাঁ বুঝলুস কি নাই তুই মোর মনুষ হ্যাঁ। মুই তোর কন্যা হ্যাঁ হ্যালো জু এটা হলো দর্পণার বনিয়া বলা তুই চিন্তা নাই কর যো এটা তো এবে তো যো তো কেতরা মন্দির তার নেবি আর মস্ত সুন্দর কাজ সুন্দর বিবাহ সদর ই করে উঠি আইব তোর বুঝলুস